哥林多前书第十二章第四节，因此原有分别，圣灵却是一位。游牧师啊，咁讲到关于呢个恩赐运作啦，咁啊见到外间嘅教会咧，佢哋都系好糊里糊涂咁样，都唔知道讲咗一啲乜嘢，而亦都冇办法咧。就算真系有啲人有一啲咁嘅恩赐咧，都冇办法传承到去下一代嘅。咁但系咧，我哋教会咧就系、是、能够有呢一个咁样嘅恩赐运作嘅教导同系统咧，令到咧我哋普遍嘅领袖啦或者门徒啦，都能够真系能够正正经经咁样恩赐运作嘅。咁但係喺教會裏面呢都會有唔同嘅領域嘅恩賜運作，譬如去到牧師你呢個 level 當然係玻璃海嗰種嘅級數或者言語信息呢個級數啦。咁但係譬如策略家就可能喺一個大型嘅聚會當中能夠 call 到位嘅。咁但係如果可能喺教會當中一啲比較初階嘅門徒呢，佢初初去學習呢個恩賜運作嘅時候，除咗撒種之外，其實我哋有冇一啲好實質嘅方法令到佢哋個恩賜運作能夠有一個嘅提升呢？其实首先就算到现时来讲呢，所有恩赐运作它开始的时候呢，都是好像主耶稣授权给七十门徒一样呢，是授权的。即是说譬如当我对一个人，那我说跟他说你下个礼拜可以恩赐运作，他就下个礼拜得的了，就是这么简单。但最重要是严重，就是这个人带着什么动机在下个礼拜恩赐运作。就是说如果你带着个动机，就是说为了虚荣，那就出事了。因为其实呢，这个是次种和杀种的，就是哥林多前书讲次种的嘛，是不是？其实种子是可以赐给人的。就是说其实基本上全间教会或者策略家他们能够可以在聚会当中这样 call 到位呢，大部分都是就是因为我的。就是这么简单，因为我研究出来，我给了这些种子他们就会做得到。因为这个不嬲是神在主耶稣身上都用这个方法。其实为什么主耶稣身边的七十门徒是这么信服和这么信服主耶稣呢？是因为主耶稣一授权的话，他们很开心出去做到，叫病人好翻啊，叫死人复活啊，他们自己回来讲的，鬼在我们命令他的时候他就离开。他们是这么讲的，但问题如果他们天生能够做到的话，他们怎么会这么开心？他们不是天生做到。那但是他怎么做到呢？是咪？是主耶稣用授权方式使佢做到。但神啊，而家调翻转，神点解容许呢样嘢发生咧？系因为最主要就系为咗证明印证主耶稣基督所讲传嘅系神嘅话啊嘛。好啦，另外啦，除咗主耶稣之外，仲有啲乜嘢系会有呢种授权嘅现象咧？就系、是、神嘅道啦。圣经讲话有神迹奇事随住乜嘢啊？所讲传嘅道啊嘛，即系话所讲传嘅道咧。是会导致你被授权是有神的歧视的。是咪？即是所以变咗，如果我说我授权俾你哋去做到，咁变咗一啲都唔夸张，因为连神嘅话都其实达到呢样嘢。咁所以变咗我就用呢个方法呢，就是研究神嘅话，研究真理，无论作歌又或者预备神嘅话，能够无限嘅启示，都系从真理当中研究出嚟，被神嘅话授权咗俾我去做到嘅。所以变咗连咁难嘅现象都发生喺我身上。所以我去授权俾你哋，如果神想证明我系神嘅仆人嘅话咧，神焗住一定要咁做咯。所以其实可能你哋唔知道我点可以究竟 in between 啊，即系如果我授权俾弟兄姊妹可以恩赐运作，授权俾策略家话，即系我行咗几次说嘅聚会啦，跟住我同策略家讲，我而家教你说嘅聚会，而我授权俾你，你下次就做到啦。咁佢下次就做到噶咯，成班走出嚟。咁但系只不过就系话中间夹住一次就去同我一齐去做啫，咁样咯。咁就係嚟自我授权嘅咋，就係、是、但中间 in between 做咗一样乜嘢呢，就可能你哋即係冇详细喺呢点当中同大家去分析过。其实呢个之前我做过一样嘢呢，导致到我好有把握嘅，就係、是、我未做你哋牧师之前呢，我好鍾意做一样嘢，就係、是、我同人传福音带人信主咁样啦。点解可以带到咁多人信主呢？点解即係我信主之前好轻易喎，即係一次嘅茶会啊，带两三个人信主，就係利用茶会嘅时间，或者系带四五个人信主，系好易嘅常有嘅，即系因为加拿大常有啲学生啊、成啊咁一齐，佢哋梗系喺嗰度倾偈啊、玩啊，咁我就基本上捉到啲人咧，正嘅人就会同佢倾啊、带信主。我基本上咧喺当时带唔到信主咧，事后都容易带到信主嘅方法就系、是、话，就系、是、授权啦，就系话，而家同你讲，神系真嘅。如果你唔信咧，嗱我讲完呢一次唔信，你翻去祷告，就话神，神如果你系真嘅话，你俾我知道。你去翻去做呢个祷告，你翻去啊，你翻去做呢个祷告。
我是最尾 ending 通常用呢句说话，呢个系授权，因为正如我同佢讲嘅全为神嘅话嘛，系咪？咁既然系咁嘅话，跟住证明神系真实嘅已经唔系我啦，因为我只能够证明我系真实啫，系咪？我只系讲咗神嘅话俾你听，然后神一到就会证明佢系真实嘅。咁而我跟住 observe 观察就发觉，咦，好多都得，呢条桥得。讲完之后，佢哋翻去祷告，真系跟住翻嚟又信主噶咯，或者好几年之后，发觉原来已经系基督徒嚟噶咯，因为就系因为话 Gregory 你带我信主噶，咁你当时从我传福音，咪就系授权啦，啊，咁所以变咗，当我做咗牧师，我做到某种神迹啦，我做到咯，已经，咁我咪可以授权咯，我咪可以教一啲人咧。讲唔多，前书第十二章第四节，因此原有分别，圣灵却是一位。松开捆绑，解心锁，藉着你话重获得希望，永远再不惊惶。主的典章是活道，光辉彰显，传扬枷锁释放，你说话要照亮迷惘，你说话永远是亮光。知觉盼望，藉着神话与圣光，或困失望，迎着前望，决心勇闯，无惧万重海浪。藉着神话与智慧，尽发光芒，但见黑光，谁灭邪道，要显明，要盼望。